జిల్లా గుండలమ్మపాలెంలో జగనన్న హౌసింగ్ కాలనీలను జిల్లా కలెక్టర్ కేవీఎన్ చక్రధర్బాబు పరిశీలించారు. ఈ సందర్భంగా కాలనీల నిర్మాణంపై ఆయన ఆరా తీశారు. కాలనీల పురోగతిపై ఆయన సంతృప్తి వ్యక్తం చేశారు. గుండలమ్మపాలెం గ్రామ సచివాలయాన్ని ఆయన పరిశీలించారు. ఇక్కడ పనిచేస్తున్న సిబ్బందికి పలు సూచనలు చేపట్టారు. ఫినిషింగ్ జరుగుతుంది సార్. మిగిలిన 30లో ఇట్లా వర్క్ ఒక 15 ఇళ్ళకి జరుగుతుంది సార్. 3 గంటల లాస్ట్ టైం నిజంగా ఎంత అవసరం అదే చెప్తున్నాను. నాకున్న లోకల్ సైట్ కండిషన్ బట్టి రోడ్డు బట్టి ఎంత అవసరం అనేది ముందే చెప్తే ఇంకో ఇక్కడ 100% గ్రౌండ్ లేదు. ఇది ఒక లేఅవుట్ సార్. అది అవసరం ఉంటుంది ధన్యవాదం. చూసుకొని 50% ఇస్తున్నాం. 10 జరుగుతుంటే మిగిలిన 50 హౌసెస్ కూడా ఇచ్చారు. రిపేర్ చేస్తున్నారు ఎవరైనా ఓటీఎస్ ఎలా అవుతుంది? 30 పేమెంట్ చేస్తారు. ఆగస్టు ఆయన మేము తెలుసుకున్నాం సార్. మిగతా వాళ్ళు మోటివేట్ అవుతారు. డాక్యుమెంట్ వస్తే వచ్చినామంటే మీరు ఎప్పుడు చేసి గొడవలు వస్తున్నాయి. మీద దగ్గర కొద్దిగా వస్తాయి. గొడవలు వచ్చినవన్నీ కూడా చేసేస్తాం. ఎలాంటి వస్తున్నాయి ఇది సార్ సచివాలయంలో అన్ని పేదలందరికీ ఇల్లు కార్యక్రమంలో మన జిల్లా వరకు 75,000 పైచిలకు ఇల్లు మంజూరయ్యి వివిధ దశల్లో ఉన్నాయి. చాలా చోట్ల ఇప్పటికే పూర్తి స్థాయిలో ఇల్లు కన్స్ట్రక్షన్ చేసుకొని గృహప్రవేశాలు కూడా చేస్తున్నారు. ఈ కార్యక్రమం మొదలై దాదాపు సంవత్సరం కావస్తోంది. పట్టాలు 1,75,000 మందికి మనం 3,750 ఎకరాల్లో లేఅవుట్లు ఫామ్ చేసి పట్టా పంపిణీ చేయడం జరిగింది. అలాగే మొదటి విడతగా నూడా ప్రాంతాల్లో ఈ హౌసింగ్ శాంక్షన్స్ కూడా అందరికీ ఇవ్వడం జరిగింది. ఈ 1,80,000 వివిధ దశల్లో ఉన్న ఇళ్లకు ఎప్పటికప్పుడు డిలే లేకుండా హౌసింగ్ డిపార్ట్మెంట్ నుంచి ఆ బిల్స్ మంజూరు అవ్వడం, అలాగే ఎవ్రీ వీక్ మండే వారి అకౌంట్లోనే ఈ అమౌంట్స్ జమ అయ్యేలాగా చర్యలు తీసుకుంటున్నాము. అలాగే ప్రతి హౌసింగ్ బెనిఫిషరీకి లబ్ధి చేకూరే విధంగా శాండ్ పూర్తిగా ఉచితంగా ఇవ్వడం, సిమెంటు, స్టీలు, బ్రిక్స్ ఇటువంటి ఇన్పుట్స్ అన్నీ కూడా తక్కువ రేటుకి అందించడం కూడా జరుగుతుంది. అలాగే హౌసింగ్ డిపార్ట్మెంట్ నుంచి కార్పొరేషన్ తరఫున ఈ డోర్స్, ఫ్రేమ్స్ ఇటువంటి శానిటరీ ఎక్విప్మెంట్స్ ఇవన్నీ కూడా ISO స్టాండర్డ్స్ ఉన్నవి తక్కువ రేట్స్కి బెనిఫిషరీస్కి ఇవ్వడం వల్ల వారు చాలా వరకు మోటివేట్ అయ్యి ఇల్లు పూర్తి చేసుకోవడం జరుగుతుంది. ఇదే పద్ధతిలో ఎవరైతే ఇంకా మొదలుపెట్టిన వారు ఉన్నారో వారందరూ కూడా త్వరితగతిన హౌసింగ్ స్టార్ట్ చేసుకొని ఈ ఏప్రిల్ నాటికి పూర్తి స్థాయిలో కంప్లీట్ చేయాల్సిందిగా విజ్ఞప్తి చేస్తున్నాను. ఈ ఉగాదికి
ఈ లేఅవుట్స్ అన్నీ కూడా అన్ని ఫెసిలిటీస్తో పూర్తయి అక్కడ హౌసెస్ కూడా ఆక్యుపై చేసుకునే విధంగా చర్యలు తీసుకోవాల్సిందిగా స్పెషల్ ఆఫీసర్స్ అందరికీ కూడా ఆదేశాలు ఇవ్వడం జరిగింది. జిల్లా వ్యాప్తంగా ప్రతి వారం హౌసింగ్ కార్యక్రమాన్ని ప్రయారిటీ ఐటమ్గా తీసుకొని ఈ స్పెషల్ ఆఫీసర్స్ ద్వారా రివ్యూ చేయడం కూడా జరుగుతుంది. బెనిఫిషరీస్ వరకు వారికి ఎప్పటికప్పుడు వారి సందేహాలని నివృత్తి చేస్తూ వారికి కావాల్సిన సపోర్ట్ ఇస్తూ హౌసింగ్ ఏఈలు కానీ మండల స్థాయిలో ఉన్న సిబ్బంది కానీ ముఖ్యంగా వార్డు గ్రామ సచివాలయ సిబ్బంది కానీ వారికి అందుబాటులో ఉంటూ ఎప్పటికప్పుడు ఈ ఎంబుక్స్ అవి కూడా రికార్డ్ చేస్తున్నారు. ఇంజనీరింగ్ అసిస్టెంట్స్ అందరికీ కూడా హౌసింగ్ కార్యక్రమాల్లో వారిని ఇన్వాల్వ్ చేస్తూ వారికి కూడా అథారిటీ ఇస్తూ ఎంబుక్స్ రికార్డ్ చేసేలాగా ఆర్డర్స్ ఇవ్వడం జరిగింది. దీనివల్ల ప్రోగ్రెస్ ఉన్నప్పటికీ ఇంకా కొన్ని చోట్ల మెరుగైన వర్క్ జరగాల్సిన అవసరం ఉంది. ఈ లేఅవుట్స్లో లెవెలింగ్ కానీ అప్రోచ్ రోడ్స్, డ్రింకింగ్ వాటర్ సప్లై, ఎలక్ట్రిసిటీ ఇటువంటి కామన్ ఇన్ఫ్రాస్ట్రక్చర్ కూడా బిల్స్ అన్నీ కూడా మంజూరు అవుతున్నాయి. ఇప్పటికే 3.5 కోట్ల రూపాయలు ఈ ఏజెన్సీస్కి ఇవ్వడం జరిగింది. ఇంకా కూడా మన డిస్ట్రిక్ట్లో అరౌండ్ 40 crores హౌసింగ్ బెనిఫిషరీస్కి నేరుగా వారి ఖాతాల్లో జమ చేశాం. ఈ పెద్ద ఎత్తున జరుగుతున్న ఈ కార్యక్రమానికి ముఖ్యంగా ప్రజలు, లబ్ధిదారులు సహకారం అందించాల్సిందిగాను, అలాగే స్థానిక ప్రజాప్రతినిధులందరూ కూడా ఎంతో సహకారం చేస్తున్నారు. మరింతగా కూడా రానున్న రోజుల్లో వాళ్ళు సపోర్ట్ చేస్తారని ఆశిస్తున్నాను. ఈ ఇయర్ మేజర్ ఎకనామిక్ యాక్టివిటీకి కోవిడ్ తర్వాత, లాక్డౌన్ తర్వాత చాలామంది ఉపాధి కోల్పోయిన పరిస్థితుల్లో ఈ ఇంత పెద్ద ఎత్తున హౌసింగ్ టేకప్ చేయడం వల్ల ఇది చాలామందికి ప్రత్యక్షంగాను పరోక్షంగాను ఉపయోగపడుతుంది. ఎకానమీ కూడా డెవలప్ అవుతుంది. కాబట్టి దీన్ని ప్రయారిటీగా తీసుకోవాల్సిందిగా అన్ని డిపార్ట్మెంట్స్కి ఆదేశాలు